ก็จากโพสต์ที่ผมบอกว่าผมเกือบยังแต่ซื่อนะครับ ก็คือเกือบตุยนะครับ จริงๆ แล้วชีวิตผมนี่หั่นเกือบตุยมาแล้วประมาณสามเทื่อ เอาเป็นเทื่อล่าสุดเลยแล้วกันนะครับเนาะ ก็คือเหตุการณ์มันมีอยู่ว่าผมนี่ท้องเสียนะครับ ก็คือเดาอาการเลย เพราะว่าเจ้าของเป็นดุนะครับ คือกินหยังเข้าไปนี่จะถ่ายเป็นน้ำ กินแล้วถ่ายทันที ถ่ายทันทีนะครับ แต่ว่ากากอาหารบ่ย่อย จะรู้สึกว่าแน่นอยู่ที่ท้องนะครับ ก็เลยไปซื้อยาฆ่าเชื้อในระบบทางเดินอาหารมากิน กะกินไปแล้วละมื้อสองมื้อ เฮ้ย มันไคขึ้นนะครับ ก็เป็นอาการปกติที่ของเคยเป็น แต่เทื่อนี้มันไคขึ้นปุ๊บ ผมไปปฏิบัติหน้าที่ลงพื้นที่ ขี่รถไปเห็น พี่น้องฮู้อยู่แล้วเนาะว่าหน้านี้มันบักม่วงมันออกหลายเนาะ ก็เลยไปเห็นบักม่วงเต็มต้นอยู่ โอ้ย เป็นตาแซ่บแท้ซั่นดอก ก็เลยแวะไปหาเอื้อยอยู่ในพื้นที่นะครับ ว่าสิไปซื้อรสดี เอื้อยเพิ่นก็เลย เฮ้ย เอื้อยมีพริกเกลืออยู่ ว่าซั่น เอื้อยห่อพริกเกลือให้ บักม่วงก็มีพร้อมพุ้นเด้ บักม่วงน้อยเนาะ ได้มาปุ๊บผมก็ใส่เลยครับ บ้าม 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 ชุดแรกก่อนเลยสามหน่วยครับ อย่างแซ่บเลย กลับมาฮอดเฮือนอีกบัดทีนี้ ก็กินอีกครับ กินอ้างเมียพร้อมครับ ประมาณสามหน่วย หลังจากนั้นก็เข้าห้องน้ำครับผม นั่งท้องเสียอยู่ประมาณชั่วโมงหนึ่งครับ แต่ก็ยังบ่เข็ดบ่หลาบ ยามมื้อแลงก็ไปกินข้าวกับเมีย เมียก็ห้ามเด้ แต่ผมก็มึนเนาะ มันก็บ่ฟังนะครับ ก็เลยกินยำนะครับ กะเพราหมูกรอบ ผู้ใดมีแต่อาหารรสจัดพร้อมนะครับผม พอกินข้าวเข้าไปปุ๊บนะครับ ก็หลังจากกินข้าวไปประมาณจัก 15 นาทีครับ รู้สึกว่าหนาวนะครับ อุณหภูมิตอนนั้นเท่าที่ผมเบิ่งประมาณ 21 องศา หนาว หนาวแบบคางกระต่ายสั่นน่ะ คางกระต่ายสั่น อุ้ย หนาวแฮงแท้วะ ก็คิดว่าเจ้าของหนาวย้อนอากาศนะครับ ก็เลยขี่รถกลับมาฮอดบ้านนะครับ พอมาฮอดบ้านปุ๊บ บัดทีนี้พี่น้อง มันบ่ได้แค่หนาวแบบคางกระต่ายสั่น มันบ่แม่นแค่หนาวสั่นซื่อๆ มันเป็นการสะบั้น สะบั้นจังซี้เลยนะครับ สะบั้นแฮงขึ้น แฮงขึ้น ประมาณภายใน 10 นาทีครับ เปลี่ยนจากสะบั้นเป็นกระตุก คือมันแบบอยู่จังซี้เลยอะ ผมบ่รู้ว่าเขาเอิ้นว่าหยังนะครับ แต่มันมากกว่าสะบั้น จากคนที่ร่างกายแข็งแรง คุมเจ้าของได้ คุมอวัยวะส่วนต่างๆ ในร่างกายของเจ้าของได้ดีนะครับ มื้อนั้นคือคุมคางกระต่าย คุมแขน คุมขา คุมทุกส่วนของร่างกายนี่บ่ได้เลย คือสั่นกระตุกไปเบิดเลย ผมบ่ฮู้ว่าเขาเอิ้นว่าช็อกหรือเปล่านะครับ ก็เลยโทรไปถามหมู่ หมู่เป็นเทคนิคการแพทย์เนาะ เลยโทรไปถาม เฮ้ยเพื่อน เฮามีอาการแบบนี้ แบบนี้ แบบนี้ เฮาจั่งใดดีวะ หมู่ก็เลยแนะนำมาครับ แนะนำดีเลยแหละ ก็เลยคิดว่า เฮ้ย บ่ไปดอก บ่ไปหาหมอดอก เดี๋ยวเฮากินยาพาราเพื่อลดไข้กันไว้นะครับ แล้วก็กินน้ำหลายๆ กินเกลือแร่เข้าไป อัดเข้าไปครับ คราวเดียวครับ เข้าห้องน้ำอีกรอบนึง เข้าไปห้องน้ำ ในขณะที่นั่งอยู่นั่น คือถ่ายหนักแฮงครับ แล้วก็ไปคิดพ้อพี่ผมอยู่ที่กองร้อยเก่า คันแม่นผมจำบ่ผิดนะครับ เพิ่นตุย เพิ่นบ่ยัง หรือเพิ่นยังแต่ซื่อ ย้อนอาการแบบนี้แหละ ก็คือท้องเสียแล้วขาดน้ำ แล้วก็ช็อกหมดสติ แล้วก็ไปเลยนะครับ ผมก็เลยว่า ย้านตัวทีนี้ ย้านเจ้าของบ่ยังครับผม ก็เลยชวนแฟนนี่ครับ ขับรถไปโรงพยาบาลนะครับ เพราะว่าคันแม่นเกิดเหตุอิหยังขึ้นมาก็ ผมตัวใหญ่เนาะ น้ำหนัก 80 กิโล แฟนน้ำหนักแค่ 40 กลางๆ นะครับ ย้านมันเอาผมไปโรงพยาบาลบ่ไหว ก็เลยไปโรงพยาบาล ขับรถไปแบบโตกระตุกไปละ ใส่เข้าโตกระตุกเลยครับ กระตุก กระตุก ขับรถไป ขับรถไปบ่ไหวดอก เพราะว่าแฟนผมก็ขับรถบ่เป็นนะครับ ก็เลยต้องฝืนขับไป ไปฮอดโรงพยาบาลปุ๊บ บ่ได้จอดเทิงโรงพยาบาลเด้ จอดอยู่ข้างใต้เขาซองเขาหยังอย่างดี ย่างขึ้นไปแบบโตกระตุก แล้วว่ามันซอมบี้ หุ้มบ่หุ้มไปพร้อม ไปฮอดปุ๊บก็ซักประวัติคราวหนึ่งครับ พยาบาลบอกเอาเปลมาเลย เปลนอน เอาเข้าไปเข้าห้องฉุกเฉินปุ๊บ หู ตกใจแฮง เทิงหมอ เทิงพยาบาล เบิดห้องฉุกเฉินนะครับ ผมใช้คำว่าเกือบเบิดห้องฉุกเฉินนะ มารุมผมผู้เดียวเลย ปึ๊บปั๊บ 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 จักสายอีหยัง วัดนั่นวัดนี่ เต็มไปเบิดเลยนะครับ ก็เจ้าของก็เทิงกระโตกระตุกอยู่ตอนนั้นนะ เออ กูสิยังบ่เนาะ ว่ากูคือจั่งทรงหนักแท้ซั่นดอก หมอก็เลยสิมาวัดความดันนะครับ ความดันนี่สูง สูงแฮงนะครับ แล้วก็เจาะเลือดที่หลังมือข้างซ้ายนะครับ สิเจาะเลือดไปตรวจ ปรากฏว่าผมเนี่ยสิมักบริจาคเลือด แล้วเวลาบริจาคเลือดนี่ ผมมักสิแข่งกับหมู่เด้ เพราะว่าเลือดเจ้าของนี่แบบพุ่งแฮงนะครับ แบบผู้ใดเต็มก่อน ผู้ใดสิแล้วก่อน นู่นนี่นั่น แต่มื้อนั้นนะครับ มื้อที่เกิดเหตุเจาะเลือดครับ ข้างซ้ายหลังมือบ่มีเลือดครับ ต้องมาเจาะที่ข้อมือข้างขวา อู้ ดูดอยู่โดนเติบครับ กว่าสิได้เลือดมาสลิงหนึ่งเพื่อไปตรวจ ตอนแรกหมอบอกพยาบาลว่า ผมเดานะ อันนี้ผมเดา อิหยังสักอย่างนี่แหละ แบบโล่โล่ ผมเดาว่าเป็นน้ำเกลือ เพราะว่ามีของเหลวชนิดเดียวที่เข้าไปในร่างกายผมก็คือน้ำเกลือนะครับ แบบโล่ปุ๊บ เสร็จแล้วปุ๊บ เพิ่นวัดความดันวัดหยังผม วัดค่าต่างๆ ในร่างกายผมเนาะ อยู่หน้ามอนิเตอร์ เพิ่นเว้าอิหยังกันแล้วผมก็บ่ฮู้ หมอเปลี่ยนคำเว้าใหม่เว้ย ใช้คำว่าไฮ แม่นไฮหรือแม่นฟูลหรือแม่นแม็กซ์บ่เนี่ย ประมาณว่าคือเต็มที่ไปเลยอะ ประมาณนั้น พยาบาลก็เลยเสียบสายน้ำเกลือเข้ามาในที่แขนข้างขวาผมนี่ หม่องไอ้เจาะเลือดนี่เนาะ ใส่เข้ามาแบบเร่งเต็มสปีดเลยครับ แบบไหลเป็นสายเลย แบบเปิดสุดอะ ไหลปุ๊บมาเลยประมาณนั้น เท่าที่ฟังจากพยาบาลผู้หนึ่งเพิ่นว่าขาดน้ำหนักมาก หนักแบบมากแบบมากลากยาวเลยเด้ ผมก็ยังว่า ป๊าดโธ่ เกิดมาก็บ่เคยเป็นจักเทื่อ ผมก็บ่คิดว่า คืออาการท้องเสียเนี่ย ติดเชื้อจากระบบทางเดินอาหารเนี่ย คือถ่ายเป็นน้ำเนี่ย ผมก็เป็นมาดูเนาะ มันเป็นอิหยังที่เป็นมาประจำอยู่แล้ว คือคุ้นชินน่ะนะ ประมาทครับผม ประมาณนั้น พอเจออาการเหตุการณ์แบบนั้นเข้าไปปุ๊บ โอ้ เกือบบ่ยังนะครับ เกือบบ่ยัง แต่ก็ไคแน่ที่พอหมอให้น้ำเกลือเข้าไปปุ๊บ ก็คือร่างกายมันขาดน้ำเนาะ พอได้น้ำเข้าไปมันก็ดีขึ้นนะครับผม อาการกระตุก อาการหนาวสั่นสะบั้นนี่ก็คือหายนะครับผม กลับมาเป็นปกตินะครับ หมอก็โอเค 1 ชั่วโมงนี่เข้าน้ำเกลือให้ผมนี่เกือบสองกระปุก ก็ให้ยามากินให้กลับบ้านนะครับ ดีที่บ่ติดเชื้อในอิหยังล่ะ หมอว่าบ่ได้ติดเชื้อนะครับ ก็แค่ให้น้ำเกลือ แล้วก็ให้ยากลับมากินอยู่บ้าน แต่เหตุการณ์ครั้งนั้นก็ โห ผมประมาทกับความตุยนี่ รู้สึกว่าเจ้าของประมาทกับความตุยนี่แฮงคักนะครับ ก็เลย คลิปนี้ก็เอาเป็นว่าท้องเสียนะครับ ถ่ายเป็นน้ำ กะอย่าประมาทคือผมเด้อ โอ้ เทื่อนี้เฮ็ดให้ผมรู้สึกว่า ผมเกือบยังแต่ซื่อเทื่อที่สาม เทื่อแรกกับเทื่อที่สองกะความโง่เจ้าของคือกันแหละครับ กะบ่อยากเว้าหลาย แต่คลิปนี้กะไปเท่าใดนี่ 8 นาทีแล้ว เอาเป็นว่าส่ำนี้แหละครับผม กะขอบคุณนะครับผม ขอบคุณพ่อแม่พี่น้องที่ฮู้ข่าวแล้วกะเข้ามาให้กำลังใจนะครับผม ให้กำลังใจกันหลายๆ คน กะขอบคุณหลายๆ นะครับ กะหวังว่าคลิปนี้จะเป็นประโยชน์ให้กับพี่น้องหลายๆ คนที่ได้เผชิญกับปัญหาแบบเดียว ลักษณะเดียวกันกับผมนะครับ ว่าอย่าประมาท คันแม่นท้องเสียถ่ายเป็นน้ำแล้วเนี่ย ให้กินน้ำหลายๆ กินเกลือแร่หลายๆ นะครับ เป็นเกลือแร่ที่สำหรับผู้ที่ท้องเสียนะครับ บ่แม่นเกลือแร่สำหรับการเสียเหงื่อจากการออกกำลังกายเนาะนะครับผม กะขอบคุณครับ